เดี๋ยวอยากจะให้เฮดโค้ชพูดถึงเกมนี้ก่อนนะครับHead coach may you give comments about this match We expect to be difficult match you know first half I think in the beginning was very difficult for us to find ourselves you know in the rhythm what Thailand team did okay I think that during the passing the time you know we became stronger and stronger in the end of the first half I think we changed rhythm and bring ourselves you know to together with the Thailand team on the same level but okay we receive one unlucky goal and then change everything you know in the last few seconds of the first half maybe we after lose a little bit confidence but second half I think also we start good you know and we find power to equalize and then after that you know our team dropped down you know because we have problems you know physical performance I think and sometimes we cannot continue the level of rhythm on the game and came some mistakes I think together behind each other and then we received the goal that maybe you know we didn't deserve but okay this is football we need to search what we can do in the future and how we can be stronger and better you know in next games โอเคทางเฮดโค้ชก็บอกว่าจริงๆก่อนจะเริ่มเกมเนี่ยเขาก็คาดหวังไว้อยู่แล้วว่าเกมนี้ต้องเป็นเกมที่ยากนะครับแล้วก็เริ่มต้นมาในครึ่งแรกเนี่ยก็เป็นเกมที่ยากอย่างที่เขาคิดไว้นะครับแต่อย่างไรก็ตามเนี่ยเวลาผ่านไปเนี่ยการเล่นของทีมชาติเลบานอนก็ดีขึ้นตามลำดับนะครับแต่อย่างไรก็ตามเนี่ยมาเสียประตูเอาช่วงท้ายเกมในช่วงครึ่งเวลาแรกนะครับในขณะที่ครึ่งเวลาหลังเนี่ยเขาก็มีการเปลี่ยนวิธีการเล่นเล็กน้อยนะครับแม้ว่าช่วงแรกเนี่ยการเล่นเขาจะตกลงไปนะครับก็คือ เล่นไปเรื่อยๆเนี่ย เรื่องพละกำลังอะไรก็เริ่มตกลงไปนะครับทำให้มีความผิดพลาดในการเล่นมากขึ้นนะครับจนนำมาสู่การเสียประตูที่2นะครับ อย่างไรก็ตามเนี่ยเขาคาดหวังว่าในอนาคตเนี่ย เขาก็จะพยายามกระตุ้นให้ลูกทีมนะครับมีความแข็งแกร่งมากยิ่งขึ้นนะครับโอเค now I will open the floor for the media โอเคถ้ามีสื่อมีคำถามอะไรสามารถยกมือถามได้เลยครับมีคำถามไหมครับครับตุลเริ่มครับOkay, do you think which Thai player, which number of Thai player is the best for performance today? Is the best in Thai? For Thailand? Yes. Listen, you must understand that I think that quality in the league also reflect too much to the quality in a national team. We have some problems, you know. To bring ourselves you know on the level of national team I think that during this game we bring ourselves in some oscillation you know in the future we need to work on that we have in some position really problems we don't have options but we will try to get you know because these games we are still using to build ourselves and our performance these games we are still using to build up surf and our performance build up โอเคก็ทางเฮดโค้ชก็บอกว่าจริงๆเขาก็เข้าใจอยู่แล้วว่าผู้เล่นที่ติดทีมชาติแต่ละคนเนี่ยมันมีควอลิตี้มีคุณภาพที่สูงอยู่แล้วนะครับระหว่างเกมเนี่ยแน่นอนว่ามันนักเตะผู้เล่นของทีมชาติไทยหลายคนเนี่ยมันมีการเล่นที่ค่อนข้างจะหลากหลายนะครับแล้วก็เชื่อว่าในอนาคตเนี่ยเดี๋ยวทางเขาก็ต้องไปพูดกับลูกทีมอีกทีนึงถึงการเกมการเล่นในวันนี้ครับโอเค next question คำถามต่อไปครับครับเชิญครับWhat do you think about any comments about the condition of the pitch today? To be honest, I expect to be a little bit better, you know, but okay, I think it's quite good, you know, for playing these games.ก็ทางเฮดโค้ชก็จริงๆก็คาดหวังว่ามันควรจะดีกว่านี้นะครับแต่อย่างไรก็การเกมนี้ก็สนามสภาพสนามในวันนี้ก็ถือว่าพอใช้ได้ครับไม่ถึงกับแย่จนเกินไปครับโอเค next question คำถามต่อไปครับ
target in next match in the third place match? Listen, for us, you know, okay, it will be important if we can, you know, win the next game, you know, because of many things, and especially, you know, to get better confidence for the future, you know, and also motivation to work harder. I think we're deserving, you know, because we did a lot of good things, you know, and also in this game. Of course, it cannot be everything perfect, but in the past, we how say, we always have problem by creating and scoring the goals, and we are really working a lot of that. And I think in the future, I hope we are going to be better. ก็แน่นอนครับว่าชัยชนะนัดต่อไปเนี่ยก็สำคัญอย่างยิ่งนะครับเพื่อเป็นการสร้างความมั่นใจให้กับทีมมากขึ้นนะครับเพราะจริงๆเกมในวันนี้เนี่ยโอเคแหละมันมีบางช่วงที่ทีมก็ทำผลงานค่อนข้างดีนะครับค่อนข้างใช้ได้นะครับคำถามแรกนะครับก็เดี๋ยวจะให้ทางมาโน่เนี่ยพูดถึงเกมในวันนี้นะครับโอเคมาโน่may you give comments about this match? Look, I think was a very good match from our side.I need to give a lot of credit for the effort that all our players put in the game. We had, in my opinion, a very, very good first half with a lot of intensity. We scored a goal. We could score more than one goal. Second half, Lebanon came back. They start also to have good moments in the game. But overall, if you see the performance for 90 minutes, I believe that is a deserved win.And I'm very, very happy that we reached the final. Again, that final is also important. Now we have to rest and focus because it's still not done here. We really want to win that King's Cup, but the first step is done. And again, all the credit to the players, the way they fight, the way they fought together was very impressive, and I'm very proud of them. Go. อย่างแรกก็ดีใจแล้วก็ภูมิใจกับชัยชนะในวันนี้นะก็ต้องขอยกเครดิตทั้งหมดให้กับลูกทีมนะเพราะว่าทุกคนสู้กันได้อย่างยอดเยี่ยมในครึ่งแรกเราเล่นได้อย่างดีมากนะมีความเข้มข้นในเกมแล้วก็สามารถบีบคู่ต่อสู้ได้ตลอดทั้งครึ่งแล้วก็ น่าจะทำประตูได้มากกว่าลูกหนึ่งนะแต่ครึ่งหลังก็มันก็เป็นปกติของฟุตบอลนะครึ่งหลังเขาก็กลับมาได้แล้วก็ทำให้เรากดดันอยู่หลายจังหวะแล้วก็สร้างปัญหาให้กับเราได้เยอะ แต่ว่าสุดท้ายก็ต้องชื่นชมผู้เล่นที่สู้จนนาทีสุดท้ายนะแล้วก็สามารถทำประตูชัยได้ก็เป็นเรื่องที่น่าภูมิใจนะสำหรับความเป็นนักสู้ของผู้เล่นทุกคนฮะก็ตอนนี้ก็ต้องพักกันให้เต็มที่นะแล้วก็มีเวลาอีกไม่กี่วันก่อนจะเป็นนัดชิงแต่ว่างานของเรามัน เป็นแค่ก้าวแรกนะเราเป้าหมายของเราชัดเจนอยู่แล้วผู้เล่นทุกคนมีความมุ่งมั่นมีความเชื่อมั่นอยู่แล้วว่าเราต้องการจะคว้าแชมป์คิงส์ครับครั้งนี้ให้ได้เพราะฉะนั้นเรามาเพียงแค่ครึ่งทางนะยังเหลืออีกก้าวนึงครับครับคำถามต่อไปเป็นคำถามของพี่มุ้ยนะครับพี่มุ้ยครับวันนี้ประตูชัยเนี่ยก็ถือเป็นประตูสำคัญที่ทำให้ไทยเข้าชิงนะครับแล้วก็มีลุ้นคว้าแชมป์สมัยที่15ครับอยากให้พูดถึงประตูที่ทำได้ในวันนี้หน่อยครับครับผมก็ดีใจครับที่ทำประตูได้ในวันนี้แล้วก็เป็นประตูทำให้ทีมชาติไทยชนะแต่ว่าก่อนจะมาถึงประตูชัยก็ต้องขอบคุณเพื่อนร่วมทีมทุกคนเลยครับก็ครึ่งแรกเราทำได้ดีแล้วก็โอเคครึ่งหลังเราก็อาจเจอสถานการณ์ที่มันยากลำบากแต่ก็ทุกคนก็พยายามแล้วก็ช่วยกันเล่นเกมรับแล้วก็อดทนครับแล้วก็โอเคสุดท้ายเราก็มีโอกาสที่เราจะทำประตูได้แล้วเราก็คว้าชัยชนะในเกมนี้ได้ก็ต้องขอบคุณทุกคนที่อยู่ในสนามแล้วก็ผู้เล่นที่เปลี่ยนลงไปรวมถึงเสียงเชียร์ของแฟนบอลทุกคนที่ยังส่งเสียงเชียร์พวกเราตลอด90นาทีครับผมเดี๋ยวโอเคพี่บับเบิ้ลเชิญครับมีคำถามไหมครับใช่ครับYeah, just the reason for the back three in this game. I mean, we trained both systems on Tuesday, I believe, when we have all the players, and after analyzing the video and talking to my staff.We believe that we could control the game better with two central defenders that are actually two midfielders like Kritsada and Viratep. They did that very well when the intention is to control
the game and to build from the back. With that also, we would give Cech his position that he is playing in Japan and he's in a very good momentum. It's important for him to not be on the right or on the left. He must be free between the lines. Another player that we believe can control a lot the game is, of course, our captain. Is fantastic in that position as well. I mean, there were three, four, as I just mentioned, points that we believe would make us stronger. We knew that would be not so easy to defend on the left side with Dom. Yeah, we tried to say him also, don't drop too much, because we need you in front, and that is what happened. He was in front when we needed him. He scored a goal. He's very strong on 1v1. And again, I know you like Kritsada, you like Viratep in the middle. I know that. I like them also in the middle, but somehow I believe that they are helping us a lot at the central defense. ก็โอเคนะครับในเรื่องของระบบการเล่นหลังสามจริงๆมันเป็นระบบที่เราซ้อมกันเมื่อวันอังคารนะจริงๆเราซ้อม2ระบบนะหลัง4แล้วก็หลัง3แต่ว่าหลังจากที่การวิเคราะห์กันภายในทีมแล้วเราก็ตัดสินใจที่จะเล่นระบบหลัง3โดยใช้วีระเทพซึ่งเป็นกลางแล้วก็กฤษดาก็ซึ่งก็เป็นกลางเหมือนกันมาเล่นในตำแหน่งเซ็นเตอร์แบ็คในหลัง3เพราะว่าเป้าหมายของเรา ก็คือเราเชื่อว่าเราจะคุมเกมได้ถ้าเราใช้2คนนี้ลงมาดรอปลงมาเล่นในหลัง3ถึงแม้ว่าเขาจะเป็นกองกลางแต่ว่า ด้วยคู่ต่อสู้แล้วก็ด้วยแนวทางที่เราซ้อมเราก็คิดว่ามันน่าจะเป็นประโยชน์อีกเหตุผลหนึ่งที่เราเล่นหลัง3ก็เพราะว่าเราต้องการเอาเช็คเข้ามาเล่นในกองหน้าคู่กับพี่มุ้ยด้วยนะเพราะว่ามันเป็นตำแหน่งที่เขาทำผลงานได้ดีอยู่ในซัปโปโรในตอนนี้เราก็ไม่ต้องการให้เช็คออกไปเล่นทางด้านปีกขวาหรือว่าปีกซ้ายนะแล้วก็อีกปัจจัยหนึ่งก็แน่นอนนะธีรธรกัปตันก็ทำผลงานได้ดีหรือว่ามีคุณภาพดีอยู่แล้วในแดนกลางสามารถคุมเกมได้เพราะฉะนั้นมันก็เป็นอีกปัจจัยหนึ่งหลายๆปัจจัยมันก็รวมกันทำให้เราตัดสินใจที่จะเล่นระบบนี้หลังจากที่เราได้ซ้อมกันวันแรกเมื่อวันอังคารที่ผ่านมานะครับโอเคครับคำถามตัดไปครับครับตูนเชิญครับyeah sorry yes thought you could understand Thai but okayYeah, how was the scouting on Iraq today? And do you have a plan ready for them? Now we have 2 days time to watch the game again. We know that they are very strong. They are also the highest ranked team here. First, we need to rest our players. And then I will talk with Luis, my analyst, also with my coaches here to see if you need a different system or not. I always...told you we did that a lot in the past. It's not that we always play according to the opponent, but again, if we can find something where we can take some advantage, we always have enough quality players to play different system. And again, I was very happy with all the players today, the way also the players that came in, they put everything, they fight, you can see the team spirit is just great, and we got also great fans today. They cheer us in right moments when we are dropping a bit next. They keep shouting, they keep yelling, and that help us a lot. So we have to say thanks a lot also for our fans here in Chiang Mai. They did a great job with us. ก็สำหรับอิรักที่เข้ามาดูเกมก่อนหน้านี้ก็เป็นทีมที่แข็งแกร่งมากนะเป็นทีมที่รังกิ้งดีที่สุดใน4ทีมที่เข้ามาร่วมในทัวร์นาเมนต์ครั้งนี้ซึ่งระบบที่เราจะเล่นหรือว่าแผนการเล่นที่เราจะใช้ก็เดี๋ยวก็ต้องไปคุยกับลุยส์นักวิเคราะห์แล้วก็โค้ชในทีมงานก่อนนะแล้วก็ดูอีกทีว่าระบบไหนหรือว่าจุดไหนที่เราน่าจะใช้ให้เป็นประโยชน์ได้หลังจากที่เราได้ดูเกมเข้ามาแล้วก็ต้องจริงๆก็ต้องขอบคุณแฟนบอลชาวไทยนะที่เชียงใหม่นี้แล้วก็ที่ดูอยู่ที่ครึ่งหลังโอเคมันเป็นช่วงที่เราดรอปลงไปเราโดนเขาตีเสมอได้แต่ว่าแฟนบอลก็ช่วยกันเชียร์จนเราสามารถกลับมาได้แล้วก็เป็นแรงบันดาลใจให้ผู้เล่นของเราทำผลงานแล้วก็สู้จนวินาทีสุดท้ายแล้วก็ทำประตูชัยได้นะครับโอเคครับขออีก2คำถามนะครับมีคำถามเพิ่มเติมไหมครับ ครับพี่หลิมิงเชิญครับ
So what happened in the second half? Of course, when they had the upper hand, let me say, a better start in the second half, and what changes that you made that made us come back? Look, what I believe first is that the intensity that we played the first half costed us a lot. We talked that at the halftime that it's almost impossible to play 90 minutes like that, really pressing every single ball, and we did that in the first half very good. So we have to try to get a bit more compact, and together we were already leading 1-0. But I believe we dropped a little bit too much, and that make them feel comfortable and have the ball in small spaces, because we are dropping too much. We just, what we talk was like to not press so much. I mean, I always talk to Mui, né? Mui is our leader on that, and we agree on that we should, né, wait a little bit compact. But we, again, they are a good team. They try to come back. They are losing the game. But was very important then to get some fresh legs. As I told you, we bring players like Pocau that is playing a fantastic season with Bangkok United, and then he could control again. We were losing a little bit the intensity, né? And Mickey also can do the same job in that back three, let me say, being the winger. He is the same similar player to Dom, and he was also then pushing. I mean, I believe that fresh legs brought us a little bit back to the game, and of course, having Mui is always good. Né? He's always good for a goal. He brought us then the win. Okay, ครับในครึ่งแรกก่อนก็คือเราเล่นด้วยแผนการเล่นที่เราต้องการที่จะเพรสอย่างเข้มข้นตลอดทั้งครึ่งซึ่งมันก็เป็นไปตามที่เราทำนะซึ่งก็แน่นอนเราไม่สามารถจะเพรสได้ตลอด90นาทีครึ่งหลังเราก็มีเหนื่อยบ้างเพราะฉะนั้นเราก็ตัดสินใจคุยกันตอนพักครึ่งแล้วว่าเราจะดรอปลงมานิดนึงแล้วก็รับกันให้แน่นในแดนกลางดีกว่านะ ซึ่งก็โอเคเราอาจจะถอยรับต่ำกันเกินไปในบางจังหวะนะก็ทำให้เขากลับมาสู่เกมได้ซึ่งเลบานอนก็เป็นอย่าลืมว่าเป็นทีมที่ดีนะเขาก็เสียประตูอยู่เพราะฉะนั้นเขาก็ต้องพยายามแก้เกมโดยการทำเกมลุกให้มากขึ้นแล้วเขาก็สร้างเกมได้แล้วก็ทำเกมได้มากขึ้นนะแต่สุดท้ายแล้วเราก็เชื่อมั่นในตัวพี่มุ้ยนะเพราะพี่มุ้ยก็เป็นผู้นำของเราในสนามอยู่แล้วแล้วก็สุดท้ายแล้วก็ไม่ได้ทำให้เราผิดหวังนะก็เป็นคนทำประตูใช้ได้ก็ต้องชื่นชมพี่มุ้ยนะแล้วก็ผู้เล่นที่เราเปลี่ยนลงมาด้วยนะมิกกี้ปฐมพลก็ลงมาทำตำแหน่งทำหน้าที่ในตำแหน่งนั้นได้ดีตำแหน่งของโดมซึ่งครึ่งแรกก็ที่เราบอกไปเมื่อกี้อาจจะลืมพูดไปนิดนึงก็คือเราต้องการให้โดมไม่ได้ดูในเกมรับมากต้องการให้โดมขึ้นไปเลี้ยงจี้1ต่อ1กับคู่ต่อสู้ซึ่งเขาก็ทำให้ประตูแรกของเรามานะซึ่งมิกกี้ที่ลงมาก็ทำผลงานได้เท่าเทียมกันนะรักษาระดับไว้ได้ก็สุดท้ายแล้วก็ต้องชื่นชมผู้เล่นทุกคนครับครับขอคำถามสุดท้ายครับมีไหมครับครับผมก็โอเคก็จริงๆเราตั้งเป้าตั้งแต่แรกแล้วว่าเราต้องการแชมป์คิงส์ครับครั้งนี้นะครับก็โอเคนัดแรกผ่านไปแล้วเราทำผ่านไปได้นัดหนึ่งแล้วก็เหลืออีกหนึ่งนัดก็หลังจากนี้ก็คงคิดถึงเรื่องการรีคอเวอรี่ร่างกายครับแล้วก็เชื่อว่าทีมงานสตาร์โค้ชก็คงทำกันบ้านกันอย่างหนักแล้วก็เดี๋ยวเราก็คงเตรียมตัวในการที่จะเจออิรักในอีก 2-3 วันข้างหน้าก็คงต้องคิดถึงเรื่อง recovery เป็นอย่างแรกก่อนครับแล้วก็ทำกันบ้านกันอย่างนั้นโอเคครับก็ต้องก็เร็วเขาI was checked form today Yeah I like him a lot as I said one of the reasons why we play that system is to put him in the same position that he's playing now in Sapporo and to capitalize that good moment that he's having he hasmany good actions in the game and was always dangerous for Lebanon. That's why we are very happy with him. We just need to rest him now, rest the players and then go again. ก็เป็นอย่างที่บอกไปก็เป็นอีกเหตุผลหนึ่งที่เราเล่นระบบนี้นะเพื่อที่เช็คจะได้รักษาฟอร์มที่ดีในตำแหน่งนี้ที่เขาเล่นอยู่ที่ซัปโปโรได้วันนี้ก็ทำผลงานได้ดีนะเป็นตัวอันตรายที่สร้างปัญหาให้กับเลบานอนอยู่ตลอดนะตอนนี้ก็อย่างที่พี่มุ้ยบอกไปก็คือเราต้องดูเรื่องการพักฟื้นร่างกายให้กลับมาพร้อมไม่ทันในเกมนัดชิงนะฮะ